రైతులను ఇబ్బందులకు గురి చేసిన అక్రమాలకు పాల్పడినా సహించేది లేదన్నారు మంత్రి జూపల్లి కృష్ణారావు. నాగర్ కర్నూలు జిల్లా కొల్లాపూర్ మండలం యన్మన్బెట్ల గ్రామంలో ఐకేపీ ఆధ్వర్యంలో వరి కొనుగోలు కేంద్రాన్ని మంత్రి ప్రారంభించారు. వరి కొనుగోలులో సరైన సమాచారం ఇవ్వకపోవడంతో మిల్లర్లు లబ్ధి పొందుతున్నారని, రైతులు నష్టపోతున్నారని తెలిపారు. వరి కొనుగోలుపై ఉన్నతాధికారులతో సమీక్ష నిర్వహిస్తామని మంత్రి జూపల్లి పేర్కొన్నారు. మిల్లర్లు ఇంకొకరు లబ్ధి పొందే కార్యం జరుగుతుంది, రైతులు నష్టపోతా ఉన్నారు. అందుకని స్పష్టంగా ఆదేశాలు ఇవ్వడం జరిగింది. తేమ శాతం 17% లోపల ఉండాలి. అట్లాగే అది సన్న వడ్లైనా లా వడ్లైనా 17% ఉండాలా. ఎవరో కొందరుండి సన్న వడ్లకు 14 అని మీరు దాన్ని 15 అని ఇవన్నీ తప్పుడు మాటలు, ఇవన్నీ కూడా కరెక్ట్ కాదు. మొత్తం ఏ వడ్డైనా 17% తేమ ఉండాలి. రెండవది, అంతకంటే ఎక్కువ తేమ ఉంటే తీసుకోవద్దు. రైతులు దాన్ని సరి చేసుకుని తీసుకురావాలా.